美国司法部周三宣布起诉五名中国黑客，他们涉嫌对全球超过百家机构进行网络攻击。同时被起诉的还有两名马来西亚商人，他们涉嫌与中国黑客串谋获利。We have unsealed three indictments that collectively charge five Chinese nationals with computer hacking and charge two Malaysian nationals for helping some of those hackers target victims and sell the fruits of their hacking. 美国司法部周三公布的诉讼案包括五名中国黑客，他们被认为是中共支持的黑客组织 APT41 的成员，其中一人据称和中共国安部门有关，目前五人均藏匿于中国。As the core of APT41's computer hacking, the Chinese defendants targeted well over 100 victims worldwide in a variety of industries and sectors that are sadly part of the standard target list for Chinese hackers. 司法部指出，受到这些黑客攻击的百余家机构，包括美国和其他国家软硬件公司、社交媒体、电子游戏公司、非政府组织、大学、智库和政府机构。受害者中还包括香港民主派政客和活动家。另有两名马来西亚商人被控与相关中国黑客串谋，侵入美国、法国、日本等国的影视游戏公司，并从中获利。两人周一已在马来西亚被捕，面临引渡审讯。美国大选临近，担忧中共黑客攻击，川普政府正加大打击力度。司法部副部长罗森说，司法部以各种方式阻止中国人的非法电脑入侵和网络攻击，但不幸的是，中共选择另一条路，只要网络罪犯入侵中国以外电脑，即窃取有利中共的知识产权，中共就给他们提供安全。新唐人记者王凯迪，美国首都华盛顿报道。